สบายดียามค่ำจ้าพี่น้อง สบายดีเบิดสุผู้สุคนเด้อจ้า ยินดีต้อนรับสู่ช่องแม่น้องบอยคือเก่าคือเดิม ทั้งเว้าทั้งเก็บหมากถั่วพี่น้อง สิเก็บเพิ่นไว้ซะ ย่านเพิ่นแก่เกินเนาะพี่น้อง นี่ เก็บขึ้นไปไว้ บ่ทันได้หลาย เอาซุมที่เพิ่นใหญ่ก่อนหมู่อีหลีอีหลอเนาะพี่น้อง มาจ้า มาเก็บถั่วในสวนกับป้าบัว โอ้ย ตัวนี้บ่ทันได้ดอก คือลุงพรยังเตรียมอาหาร ผสมอาหารเสริม สิมาฉีดพี่น้อง ฉีดอาหารเสริมให้เพิ่น บำรุงหมากเพิ่นจ้ะ ส่วนป้าบัวก็สิมาเก็บไว้เนาะ เก็บไว้ก่อน กลัวมันจะแก่เกิน เอาแต่ตัวแก่อีหลี ตัวใหญ่กว่าหมู่ โอ้ย ขะแยงขะยานเลยพี่น้อง หมากถั่วพุ่มคือออกเครือ ป้าบัวก็ยังงงอยู่ได้เดี๋ยวนี้ได้ งงกับเพิ่นซะเหลือเกิน โอ้ย หมู่นี่พี่น้อง ใส่ละอีลุงพร นานมาแท้อีลุงพร ป้าบัวมือเดียวเก็บพี่น้อง เก็บไว้ซะเนาะ เก็บไว้ซะพี่น้อง ย่านเพิ่นอวบเกิน พอดีละส่ำนี้สำหรับป้าบัวนะ บ่ชอบเพิ่นอวบเกินแล้วเพิ่นสิเหนียวๆ เนาะ มือเดียวพี่น้อง เก็บรอลุงพรจ้ะ นี่ พี่น้อง ถั่วปีเนาะ เพิ่นก็เอิ้นกันว่าถั่วปีหั่นแหละเนาะนี่เนาะ ถั่วพุ่ม หมากถั่วแหล่ บ้านป้าบัวเอิ้นหมากถั่วแหล่ หมากถั่วแหล่ปื้อๆ เพิ่นออกเป็นสีม่วงๆ สีม่วงบ้านป้าบัวเอิ้นสีแหล่ แม่นได้พี่น้อง แต่เก่าพ่อกับแม่สีแหล่ เพิ่นว่าอันนี้ สีแหล่แหล่ นี่ ว้าว สวยงามตามท้องเรื่อง ไปพี่น้อง ย่างต่อ ย่างต่อ เก็บ เห็นบ่นี่ ส่ำนี้มันสิแก่เกินสำหรับป้าบัวแล้วได้นี่ นี่ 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 มา เก็บต้องกินวันนี้เลย อันนี้นะ เก็บใส่ตู้ไว้บ่ได้แบบนี้ นี่ รอให้ซุมนี่ใหญ่เบิดจั่งสิเก็บให้ลุงพรเลาะขายเนาะพี่น้อง นี่ เพราะว่าอันนี้เพิ่นเริ่มแรกเด้ เพิ่นเริ่มแรกเพิ่นก็สิบ่หลายปานใดเนาะ พอซุมนี่แหละนี่ใหญ่เบิดนี่ ก็คือสิได้หลาย เก็บทีเดียวกะเนาะพี่น้อง นี่ เก็บไว้ก่อน ถือว่าหน่วยเพิ่นงามเลยพี่น้องนี่ ตรงเปี้ยเลยแต่ละลูกแต่ละฝักนี่ ถือว่าหน่วยเพิ่นสมบูรณ์ขนาดเนาะ ยังนี้ตำแซ่บเด้อนี่ ตำแซ่บขนาดเด้อถั่วนี่ ลงมาตอนตะเว็นตกดินแฮงงามพี่น้อง ธรรมชาติยิ่งสวยงาม เห็นความเขียวชอุ่มของสวนเนาะพี่น้องเนาะ โอ้ย มันบริเวณรอบๆ มันแห้งแล้งหั้นนะ และมันเขียวชอุ่มอยู่แต่บ่อนนี่แล้วมันดูสดชื่น สดชื่นพี่น้องเอ้ย ตอนแลงๆ แนวนี้เนาะ พืชพันธุ์ผลปลูกของป้าบัวกับลุงพร เขาก็แตกกกแตกกอดีขนาดเลยพี่น้อง นี่ แตกกกแตกกองามกระเดาะ นี่ อันนี้คือกอข้าวลุงพร โอ้ นี่แต่ละกอพี่น้อง ถ้านาปีมันได้จังซี่นะ โอ้ยเนาะ ป้าบัวนี่คือสิ 200 สอบบ่อยู่เลยแหละ แต่ละปี ลุงพรเราฉีดน้ำหมักใส่อีกแล้ว หมักอันสังเคราะห์แสงกับใบสะเดาที่พี่น้องแนะนำมาหั่นแหละ ผสมใบสะเดา เครือเขาห่อเราอ่ะ ฉีดเพลี้ยพี่น้อง ฉีดเพลี้ยแล้วก็บำรุงพืชผักเรา เราบ่อยากใส่เคมี พี่น้องแนะนำมาว่าให้เอาใบสะเดา ฉีด หวด ราด หรืออีหยังนี่ล่ะ เราก็จัดเลยนี่ ผสมสังเคราะห์แสงเรา น้าสาวลอยแล้วว่าอยากซิมผักอันนี้ป้าบัวพี่น้อง น้องแม่ป้าบัวหั่นเด้ น้องสาวแม่ป้าบัวนั่น เราบอกว่าอยากซิมเบิ่ง สิตัดไปให้ลาวก่อนต้นหนึ่งนี่ ตัดไปให้น้าสาวซิมก่อนเด้อจ้าเนาะ น้องแม่ก็เหมือนแม่นั่นแหละ แม่บ่อยู่เนาะพี่น้อง ป้าบัวก็นับถือเพิ่นส่ำแม่ผู้หนึ่งเนาะ เพิ่นอยากหยังก็จัดให้โลดเนาะพี่น้อง ว่าแต่เพิ่นอยาก อุ้ย อ่อนซอนเด้ โอ้ บ่ได้เอามีดมา ไปเอามีดก่อนพี่น้อง เบิ่งแน่พี่น้อง ความงามของคอสป้าบัวนะ ความงามของผักคอสป้าบัว โพดโพ โพดโพว่างามแท้งามว่า ลงมาชมสวนยามแลงๆ พี่น้อง ขึ้นไปก็สิไปแต่งอยู่ครัวกินแล้วจ้ะ ให้น้องบิ๊กหุงข้าวถ่า มื้อนี้เป็นคนไทยอีกแล้ว สิกินอาหารไทยจ้ะ เนาะ ไปเอามีดมาตัดผักคอสให้น้าสาวก่อน มาบัดใดเลย บ่อยากหนีจากเพิ่น อ่อนซอนเพิ่น เพิ่นงามพี่น้อง ผักลุงพรก็บ่น้อยหน้าเด้อ ดูคะน้าป้าบัว ดูคะน้าป้าบัวความงาม ต้นนี้ตัดไปกินเรียบร้อย หวานกรอบพี่น้องเอ้ย ป้าบัวเอาไปกินแล้วต้นหนึ่ง หวานและก็กรอบมาก นั่นเห็นบ่ แมงซอนเห็ดอีกแล้ว นี่ แมงซอนเห็ดของป้าบัวอีกแล้วนี่ ต้นใหญ่ส่ำนี้ก็ตายนี่พี่น้อง เพิ่นกัด กัดฮากอีกแล้วนี่ กลุ้มใจกับแมงซอนซะเหลือเกิน กลุ้มใจกับแมงซอน จวด พ่อใหญ่พร จวด พ่อใหญ่พร เข้าไปแนวคม ๆ พ่อใหญ่พรสายจวด สีดเข้าไปเฒ่า สีดเข้าไป ขายดีพี่น้อง เด้อ ผักเรางาม ผักเรางาม เครือป้าบัว บ่ได้ฉีดยาฉีดหยังนะพี่น้อง ฉีดอาหารเสริม อาหารเสริมกับน้ำหมักใบสะเดา คือป้าบัวว่าละ น้ำแซ่บ ผู้ดังไว้นี่พี่น้องเอ้ย เหม็น เหม็นแท้เหม็นว่าบ่ ดองไว้โดนแหละ ดองไว้ ดองไว้ ดองไว้เนาะ จั่งขึ้นไปแต่งอยู่ครัวกินกับป้าบัวจ้ะพี่น้อง ไปตัดผักคอสให้น้าสาวก่อน ทำผัดกะเพราปลาให้น้องบิ๊กกินอีกแล้วจ้าพี่น้อง ทอดปลาก่อน กะสิผัดแต่เอาส่ำพอกินนั่นแหละพี่น้อง บ่ผัดหลายดอก น้องบิ๊ก เอาแค่พอกินพอ ปลาตัวหนึ่งก็จะบ่ผัดเบิดดอก ทอดก่อนพี่น้อง นี่ โชว์ก่อน โชว์ถั่วที่ป้าบัวไปซื้อเก็บมานี่ครั้งแรก ครั้งแรก ครั้งแรกที่เก็บถั่วในสวนพี่น้อง งามบ่ นี่ เริ่มแล้วเด้อ สวยงาม พอดีแหละ ป้าบัวทอดปลาผัดกะเพราเสร็จกับลุงพรแล้วก็ฉีดน้ำหมักหยังเราแล้วอยู่สวน ที่ได้กินข้าวแลงนำกันเนาะจ้ะพี่น้อง มาเด้อ มากินข้าวแลงผัดกะเพราปลากับป้าบัว น้องบิ๊ก ลุงพรเด้อจ้า ทอดเรียบร้อยพี่น้อง ทอดบ่เบิดจ่อย นี่ เอาส่ำพอกินละพอพี่น้อง เก็บไว้งวดหน้า มาผัดกันเลยบาดนี้ เตรียมแล้วพริก โอ้ย ว่าสิบ่เอาเผ็ด แต่ว่าสิเผ็ดซะบ่จัก คือแดงจึ่งขึ่งแท้เนาะพี่น้อง เป็นตาเผ็ดแท้เนาะ ว่าแม่นสิบ่เอาเผ็ดอยู่ได๋ ผัดเผ็ดปลานิลอีกมื้อนี้พี่น้อง ทอดให้เรียบร้อย เหลืองเอิ่มเติมเลย หอมห่วยๆ กันมาเลยพี่น้อง อากาศพอดีมื้อนี้ บ่ฮ้อน บ่หนาว เย็นสบายดีเนาะ เย็นสบาย ลม บ่ต้องเปลืองพัดลมโลด กันแนวนี้นะ โอ้ย เป็นแนวนี้เด้ ฮอดเดือน 5 พุ้นเด้เนาะพี่น้อง เป็นแนวนี้ฮอดเดือน 5 บ่แล้งกะท่วม เพราะว่า เป็นแนวนี้ฮอดเดือน 5 บ่แล้งกะท่วมแล้ว แล้วยายพรเนาะ ผัดให้เพิ่นหอมๆ พี่น้อง ผัดกินเอง ใจเย็นๆ เด้อ บ่ต้องใจฮ้อน บ่ต้องย้านบ่ทันลูกค้า สีดังตวดๆ ขึ้นแล้ว บ่ต้องย้านบ่ทันลูกค้าเนาะ ใส่น้ำล้างครกลงไปเลยนี่ มีน้ำจักหน่อยราดเข้าเจ้าพี่น้อง โอ้ย กลิ่นฉุน พี่น้องเอ้ย แซ่บ ปรุงรสมันลงไปเนาะ น้ำตาล น้ำปลา ชูรส พอก่อน ย้านเค็ม ใส่น้อยเค็มน้อย ใส่หลายเค็มหลาย น้ำปลานะพี่น้อง ต้องชิมใหม่ บ่มั่นใจ เพราะว่าหลายอย่าง ซอสหอยเพิ่นก็สิมีรสชาติเค็มแน่แหละ อุ้ย จั่ว แมว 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 หลุดมือ แมว แมว ผัดกะเพราป้าบัวสิใส่น้ำปลาเลยพี่น้อง ซีอิ๊วดำใส่นิดหนึ่ง ใส่พอเพิ่นออกทองๆ พอ ทั่วห้ามื้ออื่นหยอดปุ๋ยบ่ ฉีดแต่มันก็บ่คักปานใด ฉีดอาหารเสริม มันหมากเพิ่นหลายพี่น้อง กันหมากเพิ่นบ่ต้มนะ ออกหมากหลายๆ เนาะ ออกหมากหลายกะดอกกะเดี้ย เครือที่ลามมาขี้ดินเนี่ย มีแต่งวงดอกหมดพี่น้อง โอ้ จวดจ้ะ จวดจ้ะ ลุงพรฮู้จักสูตรเพิ่นแล้วบัดนี้นะ เพิ่นนั่นออกเนื่องจากเพิ่นแตกออกมานี่นะ ปลูกเป็นว่าหนึ่ง เพิ่นปลูกเพิ่นบัดนี้ มันจะเข้าเอาง่าย เติมนิดนึงเด้อพี่น้องเด้อ อย่าดราม่าเด้อ มักรสชาติใดก็ผัดไปโลดเนาะ ผัดตามใจคนกินจ้าเนาะ สี ดูน้ำซอสผัดกะเพราป้าบัว น้ำซอสผัดกะเพราป้าบัวพี่น้อง หิวแล้วป้าบัวเห็นแล้ว อุ้ย แซ่บแล้วบัดนี้ ลุงพรหิวแล้ว ได้ใบกะเพราน้องบิ๊ก เด้ ชม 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 อ๋อ เห็นละ นี่ น้องบิ๊กไว้เทิง นี่ ใบกะเพราลุง น้องบิ๊กเตรียมใบกะเพราให้เรียบร้อย ฉันว่าสิผัดกะเพราเลยพี่น้อง โอ้ย ดอกอันนั้นนะ ดอกผักอิหยังวะ ไปเท่า อุ้ย พี่น้อง หอมแค่หอมว่ะ ผักบัวละพาน่ะเนาะ โอ้ย งามแท้ๆ พี่น้องเอ้ย ผู้มากินดอกมันก็สิแซ่บ นี่ เรียบร้อยพี่น้อง เรียบร้อย ผัดกะเพรา ผัดกะเพรากรอบปลานิลจ้ะ โอ้ย มามามา ปวดมือ ปวดมือ มือ บ่แม่นน้อยแท้เนาะ มันบ่ได้น้อย เด้ คนละตอนสองตอนก็อิ่มแล้วเนาะพี่น้อง ผัดกะเพรา หากหิวมื้อนี้ยันเบิ้ลหลายอยู่พี่น้อง หิว หิว หิวข้าวนะ หิว บ่ได้กินข้าวกันทั้งวันพี่น้อง กินแต่เส้น กินแต่เส้น มาก็กินหมูกระทะ มื้อนี้ อันนี้ มาก็กินหมูกระทะ ตอนเช้าก็บ่ได้กินข้าว กินนั่นกินนี่แล้วก็แล้ว ป้าบัวไปกินกาแฟกับขนมปังตอนเช้าก่อนไปแจกอันนะ ก่อนไปแจกอันเด็กๆ ก็ได้ ก็แล้วไป กลับมาก็มากินหมูกระทะทั้งวัน บ่ได้ ข้าวยังบ่ได้ตกท้องเลยเด้อ ป้าบัวกับลุงพรมื้อนี้ หิวก็เบิ้ลโลดลุงพรเอ๋ย ไม่มีใครว่าให้เจ้าหรอก เอาลงให้หมดผักนะ ทำนาข้าวกินเองเนาะพี่น้อง อยากกินส่ำใดก็กินเลย บ่แม่นนะ กินไปกินข้าวอันซื้อกับเจ้าพี่น้อง ทำนาข้าวอยู่ไปกินข้าวซื้อกับเจ้า มาพี่น้องปะ มาพี่น้อง หล่อเลย ฮะ หล่อเลย โอ้ย จะมาห่วงหล่อห่วงเลยอยู่หิว สบายดีพี่น้อง สบายดีป้าลุง มาเด้อ มาเด้อ มากินข้าวแลงนำกันพี่น้องสุผู้สุคน ป๊าด คือตักให้ข่อยหลายแท้ เอา เอามาพี่ ข่อยเฮ็ดแล้วสิกินเหลือ นี่ ว่าสิกินเหลือ มาพี่น้องมา สบายดีรอบค่ำๆ จ้ะ มากินข้าวแลงนำกันจ้ะ ผัดกะเพราปลาทอดกรอบ ไม่ใช่ คือมีน้ำมัน น้ำเสียละ ปลามันกลืนเข้าไปเลยได้เถ่า มันก็อยู่ในเนื้อปลาหั่นละจ้า เสียไปแล้ว กินร้อนอย่าลืมช้อนกลางเด้อลูก ว่าอยากลองใส่ถั่วอันที่ป้าบัวเก็บขึ้นมารอบค่ำนะ เพิ่นเป็นสีอันแหล่ๆ ม่วงๆ ป้าบัวย่านมันบ่เข้ากัน ป้าบัวเลยบ่ใส่พี่น้อง โอ้ย กล้องมันคือขาวอวกลวกนั่นนี่แท้ มันเป็นออกสีถั่วนี่ นั่นบ่ มันได้ออกนะ แม่นบ่ เคยแต่ตำ บ่เคยเอาเพิ่นมาผัด แซ่บคือกัน เอาไปจะเป็นอย่างอื่นนี่นะบัว ครับ โอ้โห จวดคือกันเด้อ ระวังเด้อเฒ่า เผ็ดเด้อแท้ กินข้าวหลายๆ เด้อ กินข้าวใส่หลายๆ ยังแพ้กระเพาะ พริกยังคือจวดแท้ พริกชี้ฟ้าแดง ซุปเปอร์ฮอต แม่ลิงลิงฝากมาให้ อาม่าบอก เอิ้นมาเด้อ มาเด้อ แต่กินนำบ่ได้เนาะ กินด้วยไม่ได้ ใส่ถุงให้อาม่าเลย โอ้ย แต่อยู่ใกล้แบ่งไปให้อาม่าเลยพี่น้องเอ้ย มาเด้ออาม่า เอิ้นอีกรอบ น่ารัก อาม่าน่ารัก น่ารักกับป้าบัว อยู่ใกล้น้องบิ๊กแบ่งใส่ถุงไปให้กินคู่มื้อและอาม่าเลย ข้าวก็ฮ้อน ผัดก็ฮ้อน คักแซ่บ ตัวดินเฮาน่ะ เริ่มที่บ่เห็นดินแล้ว มันพลิกแล้ว ของช่วงให้ออกงาม สวนคนอื่นเขาเจ้าขายจนสิเบิด สวนป้าบัวกับลุงพรเพิ่งสิ ขายน้ำหลัง ได้เก็บอิหยังก็ได้ เนาะ ขายน้ำหลังเอา เขาขายเบิด ขายน้ำหลังก็แพงเนาะ เอาทีหลังดังกว่าเนาะพี่น้อง ข้าวโพดกะ สวนอื่นเพิ่นหักแหละ ขายแหละ สวนป้าบัวกับลุงพรเพิ่งเหน็บฝัก โอ้ย อิหยังกะล้าหลังหมู่พี่น้อง ได้บ่อน้ำยังล้าหลังเลยครับ ทางน้ำได้ล้าหลัง เออ สิเกี่ยวข้าวแล้ว หมู่เขาใส่ข้าวดอง หมู่เกี่ยวแล้ว หมู่ละทายปลูก เจ้าของมันใส่ข้าวกลาง ของใส่ข้าวกลาง โอ้ย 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 ติดกู กระดาษเกิด โอ้ย เป็นล้างครัว สวัสดีจ้า ไปจัดการครัวมา กินแล้วจะได้พักผ่อน ปลา เนี่ย กลางปลาบ่ปลา ตักอะไรพอทนกินเอง อย่าไปเสียดายกากมันเถอะ มันสิคาคอ บางทีมันมัน เสียดายก็เสียดายกากปลา มันคาคอขึ้นมาคุ้มค่ากว่า เลือกก่อนพี่น้อง เลือกเอาก่อน ช้อนกลาง ช้อนกลาง ลืมช้อนกลาง เอามาเป็นที่อีก อีก กลางง่าย ๆ อันนี้ แล้วปลาดุกก็ตัวน้อยๆ จำนี้ เนาะ ว่าสิซื้อปลาดุกกันแล้วมาผัดให้มันเป็นตัวน้อย มาทอดเลย เหลือแต่กระดูก เหลือแต่กระ เหลือแต่กระ อากาศกำลังดี มื้อนี้นอนม่วน ไปอยู่มื้อน่ะ ไม่มื้อน่ะ ครับ ดีครับ ไป เย่ ไข่มดแดง เอาไว้ไว้ลูก เฮ้ย โต ลูกเขาก็ ข้าวหมด จอกน้ำแม่อยู่ข้างนอก เบิ้ล ไปเอาจอกน้ำก่อน แล้วสิกินกับอิหยังอันนั้น อันไหน ไม่เท่า อิหยัง เป็นยังไงก็ได้ผักอัน เราก็สิมีแนวกินแล้วแต่ว่าป่นกุ้งไปด้วย ปล่อยกุ้งไปเนี่ย ไม่เท่าน้อย ไปครับไป มาเอาผักคอด อยากกินผักคอดลองเบิ่ง ก็เลยตัดให้เหง้าหนึ่งบักใหญ่ๆ ที่หน้าก็บ่ต้องปลูกหลาย ปลูกเท่านั้นน่ะ อ่ะ ปลูกกินเองเนาะ ปลูกกินเอง ปลูกแนวละนาน แนวละนานนะ แนวละนาน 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 ปลูกไว้ได้กินฮะ อิ่มบ่ลูก บ่เบิ่งข่าวบ่ กินน้ำมันมาลาป่าลาลงเด้อ ถั่วฝักยาว ไปบ่ได้มาบ่ไหวเด้อตัว ปลูก เอาซองคู่พ่อถั่วฝักยาว ปลูกหมากถั่วนั่น จักสองสามคู่ หมากถั่วบ่ได้ข้าง ลุงพรนั่นมักอัน แกงพายของท่านกะมันเหลืองๆเด้พี่น้อง มันนึ่งกินในก่อน ถั่วแตงน่ะมันได้ขายอยู่แล้ว แถวบ้านเฮานั่น มันเอาบ่ได้แอนติ ปลูกบ่ได้ ตอนเฮาไปตลาด ตอนไปเอาเครื่อง เต็มรถคือจะมาขาย ถั่วนะ ถั่วมันแตก เอาละ เอาไป บ่เป็นไร ครับ พี่น้องคะ ฟังน้องคลิปลาคลิป ฟังน้องบิ๊กลาคลิปบ่คะ จบคลิปให้จักเทื่อดูเอา บ๊ายบาย บ๊ายบาย จุ๊บจุ๊บ เอาดู ขี้อายแล้ว โตเป็นหนุ่มเลยพี่น้อง บ่คือตอนเด็กๆ ตอนเป็นบิ๊กซี่แล้วจ้ะ ตามวัยเพิ่นนั่นแหละเนาะ จะถือจะสาเด้อพี่น้องเด้อ อำลาพระดาแล้วจ้ะ อยากเห็น ขอบคุณทุกกำลังใจที่เข้ามาให้ป้าบัวด้วยจ้า อยากเห็นน้องบิ๊กแต่งบิ๊กซี่อีก เอ้า บิ๊กซี่ตอนเป็นสาว เม้นมารัวๆ เม้นมารัวๆ เด้อ เดี๋ยวสิเบิ่ง ให้คอมเมนต์หลาย สิแต่ง สิแต่ง ยอมแต่ง บ่ได้หลาย คันเกิดเอฟซีมาแหละ ยอมแต่งบ่ลูก ลาแล้วจ้าพี่น้อง ลาแล้วจ้า สบายดี สบายดีพี่น้อง 500